오, 멋진데? 응. 오, 파란색이다. 다 파란색이네. 아니 약간 초록이었어. 어. 와, 예쁘다. 하나 더 넣고. 나 언제는 이번에. 언제 나 이번에 상. 저희 수영장 갔을 때는 하늘에 났잖아. 그랬어? 응. 다 넣을 거야, 저거. 천천히 넣어, 천천히. 오, 됐다. 오, 네, 안 넣어. 좀 더 밀어봐. 좀 기다려야 아니, 돼. 기다려, 기다려야 돼. 아직 타야지. 무슨 이건 무슨 색일까? 무슨 색일까? 핑크인가? 보라가 제일 예쁠 걸? 아니 핑크가 제일 예뻐. 그래? 어떤 색일까? 약간 핑크 걸 나오지 않았어? 응, 약간 핑크 색깔 나오네. 핑크다. 그치? 핑크 약간. 살짝 보라 핑크. 노랑색, 주황색? 와, 핑크색. 아, 다 넣을 거라고? 다 써야지, 천천히 뭐. 넣어요, 천천히. 난 너? 아니, 천천히 좀 천천히. 저거 앞에 거 좀 없어지고 나서 너 아빠 오로라에 이거 보면. 오로에 구우면은. 나 이상하지. 먹었다 오로라. 나 있는지 모르고 먹었는데 이상한 맛. 뱉어, 지금. 겁나 이상한 맛 나. 어떤 맛이야? 그걸 먹으면 물로 한 거, 어떡해. 물로 저게. 어떤 맛이야?